大家好，歡迎收睇同路點評，每日精選焦點新聞，帶你快速掌握澳洲、香港、中國同國際最新動向。記得訂閱埋同聲同路人，咁就唔會錯過我哋更新㗎喇。根據聯邦政府提出嘅媒體談判法修正案，未能同澳洲媒體機構達成商業協議嘅資訊科技公司，將面臨對佢哋數位廣告收入徵收2.5%嘅稅費。預計相關立法將會喺幾週內提交俾議會。呢啲公司已經獲得關鍵讓步，雖然未能同新聞機構達成協議嘅罰款比例高於最初規定，但公司最終需要支付嘅金額將基於佢總收入入邊較少嘅一部分計算。人工智慧公司仍然被排除喺呢個計劃之外。數位廣告稅看似捍衛本土媒體生態，實質暴露出政策制定入邊嘅投鼠忌器。政府雖然提供未合規嘅罰則，但喺計數基數上俾巨頭顯著嘅讓步同抵扣空間。當前生成式 AI 正大量無償找取、摘要同重構新聞媒體嘅原創內容，對傳統新聞生產生態造成比搜尋引擎更具毀滅性嘅打擊。位於維多利亞州西北部嘅米爾杜拉前地方企業主，因為涉嫌開槍射擊鄰居嘅寵物犬，近日喺當地地方法院正式獲判決。法院審理指出，事發當時鄰居屋企嘅寵物犬誤入被告嘅鄉郊物業範圍，被告因為不滿狗隻喺佢嘅地盤徘徊，喺情緒失控下向呢隻小型犬開槍，導致狗隻受重傷。法院最終判決被告為期12個月嘅社區矯正令，繳納高額罰金同訴訟費用，並頒布強制禁令，禁止5年內飼養或者管理任何家養動物。雖然辯方喺法庭上強調被告承受極大嘅心理壓力同焦慮，但呢樣嘢絕對唔可以成為暴力合理化嘅理由。理解心理健康議題係一回事，但係將無辜冇防禦能力嘅生命作為個人宣泄壓力嘅對象係唔可以接受。一國黨宣布前參議員候選人皮克林將領導一國黨參加即將到嚟嘅維多利亞州選舉，佢將會擔任黨魁並競選柏肯漢姆選區嘅下議院議員。皮克林同記者講，一國黨打算喺維州執政，並稱維州係澳洲歷史上財政同道德最破產嘅州。一國黨尚未公布佢嘅州級議程，將會喺1個月內明確政策，並預計重點會放喺農民、犯罪同埋腐敗問題。當被問到點解唔允許 ABC 同衛報參加記者會，韓森表示自己無法容忍佢哋歪曲事實。當一個目標喺州議會執政嘅政黨能夠喺未公布任何具體政見嘅情況下，透過拒絕媒體監督嚟獲取政治資本，將會令政治競爭完全脫離政策本質。如果迴避問責、拒絕公開監督被普遍化，民主選舉將會淪為純粹嘅情緒對抗，損害公共治理嘅品質同民主制度嘅健全度。摩洛哥內政部表示，近期大量移民湧入西班牙非地優達同梅利利亞，係由社群媒體上面嘅假消息、人口販賣網絡以及對西班牙法院判決嘅曲解所致。西班牙首相桑切斯喺致歐盟委員會同歐洲理事會主席嘅信入邊寫，歐盟唔可以承受呢種自私、分離同非法嘅反應。西班牙國民警衛隊憲兵工會都表示要求增派至少200名警力，並警告需要採取更多措施嚟阻止啲人繞過屏障。西班牙最高法院限制海上攔截即時遣返嘅判決，本意係保障移民嘅基本訴求權利同人權，但喺現實中被走私集團轉換為盈利同宣傳嘅漏洞。摩洛哥當局嘅邊境管制更凸顯出周邊國家點樣巧妙咁將移民議題作為武器化外交工具，利用歐盟嘅制度軟協嚟換取政治同經濟博弈嘅籌碼。美國總統特朗普表示，喺取消咗原定對伊朗發動嘅大規模襲擊後，將會喺星期一同伊朗展開新一輪談判。特朗普拒絕為同德黑蘭達成協議設定最後期限，仲表示沙烏地阿拉伯王儲以及阿聯酋同卡達等美國盟友都曾經叫佢唔好喺週末發動攻擊。此前佢喺 Truth Social 網站稱協議嘅框架已經達成，伊朗同中東盟友已經要求佢暫緩任何攻擊，而伊朗仲未對佢嘅言論作出回應。呢種反覆無常嘅外交操作，消耗咗國際外交信任，將嚴肅嘅地緣政治同安全協議當作個人實境秀演繹，令盟友同對手都陷入無休止嘅戰略疲勞同不確定性中，確實充斥住浪費全球時間嘅交易型投機色彩。多謝大家收睇同路點評，每日快速掌握澳洲視角、世界焦點，記得訂閱啦！我哋下次再見。